สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 653 ของเรา นี่ วันนี้เราก็เวล 95 เป็นที่เรียบร้อย จักเฮ็ดหยังได้ เพราะว่าไอ้หยังเกาะ เพราะว่าไอ้อาวุธสีแดงก็เฮ็ดแล้ว การ์ดบัฟสีแดงก็เฮ็ดแต่เวลเท่าใดวะ 90 บ่ เฮ็ดเบิดแล้ว กาโร่ข้อยก็พลังกระเลิดกระลาดขนาด กาโร่ของเรา พลังน้อย ขนาดน้อยกว่าดวงอีก พลัง 4 ล้านเนาะ ของเขา 7-8 ล้านกันเบิดแหละ เบิ่งตัวละครสุดแกร่ง ลำดับที่ 50 ด้วงของข้อย ของเขา 6 ล้าน 7 ล้านกันเบิดแล้ว เขาอัดกันไปสุดเบิดแล้ว ของข้อยยังซื่อๆ อยู่ กาโร่ข้อย เพิ่งเวล 95 มื้อนี้ล่ะ ตอนนี้ก็ เพราะว่ามันทับกันกับด้วงเนาะ มันก็เลยอันนั้น มันก็เลยปั้นยาก ทรัพยากรมันก็ใช้คือกัน จั่งซี้ แต่มันก็ดีแหน่ แต่คนละฮีโร่กับปีศาจเท่านั้นล่ะ แต่ว่าก็บ่ได้เอาดาวม่วงมาให้กาโร่ซื่อๆ คันดาวม่วงมาให้กาโร่ก็สิได้อยู่ แต่ว่าก็ยังไปก่อน ปั้นไปเรื่อยๆ เอา บ่ต้องฟ้าว เกมนี้เขาดูกันยาวๆ อุปกรณ์ พลังไฟก็บ่มี พลังไฟ มื้ออื่นบ่วะ มื้ออื่นนะวะ อันนี้ มื้ออื่นมันก็สิลงรอบใหม่เนาะ มื้ออื่นมั้ง คันจำบ่ผิด มื้ออื่นนี่ก็รีใหม่ละ มันก็สิเป็นอีกอาทิตย์หนึ่ง อีก 2 อาทิตย์ มันก็สิได้เริ่มเล่นใหม่กันแล้ว 7 มื้อในการลงทะเบียน แล้วก็สัปดาห์ที่ 2 ก็ได้เล่น ลงใหม่ ตอนนี้ก็ ที่พลังมันเด้งขึ้นเด้งไปเด้งมาก็ย้อนว่าอันนี้ ใช่แล้ววะ ตัวนี้ ตัวนี้ นี่ อัตราคริติคอล 16% ก็เลยยังบ่ทันได้เฮ็ดหยังเลย รอมันก็ต้องถ่าเวล 6 พุ้นน่ะ เขาจะปลดสามแถว 10 อัน เท่ากับขีดหนึ่ง เท่ากับหนึ่ง 10 อัน ตอนนี้ก็ใส่ไปโลด ตอนนี้ก็ได้จากอันนี้เนาะ ได้จากอันนี้อย่างเดียว ได้จากด้วง ได้จากฟาร์มตัวนี้ จากการฟาร์มอย่างเดียว ปึ๊บเข้าไป ปั๊บเข้าไป ไม่เทดุ ไป ได้จากอันนี้อย่างเดียวเลยตอนนี้ ก็คือเฮาบ่ได้เติมเนาะ เฮาเติมแค่แพ็คอันนั้น ไอ้อิหยังก็ว่า เราเติมแค่ซัพพอร์ตสมาคมอย่างเดียว เดือนหนึ่ง เฮาก็บ่ได้เติม แต่ว่าตอนแรกเฮาว่าของเฮาสิเอาเวอร์พัส เอ้ย เวอร์พัสว่าซั่น เฮาสิเอาฮีโร่ซัพพอร์ตอยู่เดือนหน้า แต่ว่าก็เบิ่งเงินก่อน ว่าไหวบ่ไหว เพราะว่าเฮาสิกลับบ้านแล้ว เฮาก็สิบ่ค่อยอยากเติมปานใดแล้ว ก็บ่ค่อยอันนั้นปานใด เพราะว่าเดือนหน้ามันเป็นไอ้ ตัวหน้ามันเป็นจีนอสระดับ UR เนาะ เฮาก็สิมาแบกผ่านด่าน เฮาก็อยากได้อยู่เดะ แต่ว่าเฮาต้องเติม 800 กว่า คันเติมในเว็บก็ประมาณ 400 500 บาท 400 กว่าบาท เอ้ย บ่แม่น 400 แม่น 600 กว่าบาท 600 กว่าบาทเนาะ 600 กว่าบาท เฮาก็เอาไว้ เฮาก็เบิ่งก่อนว่าเฮาสิเอาบ่เอา แต่ว่าเฮาอยากได้อยู่ เพราะว่าเฮาสิเอามาแบก เพราะเฮาอยากได้เสาหลักเพิง เฮามักมันแฮง เสาหลักเพิงของเฮา ตอนนี้ก็ผ่านด่านก่อน ปึ๊บ ตึง อันนี้รูปแบบใหม่เนาะ นะ ตอนนี้ก็คือมีด้วงมีกาโร่คือแบกสบาย แบกฮีโร่เอ็กซ์ปีศาจก็ดีพร้อม ผู้ใดบ่มีกาโลกกับดวงนี่ก็ถือว่าซ่อยหยังบ่ได้ ผู้ใดพลาดหั้นนะ คันบ่มีผู้ใดบ่มีกาโลกกับดวง แล้วข้อยไปคืนชีพอันนั้น ไปคืนชีพไปเซิร์ฟเวอร์ ไอ้ อิหยังเกาะวะ 647 ข้อยคืนมา ตอนนี้ข้อยกำลังมีดวง มีดวง แล้วก็ว่าสิถ่าเอาอันนั้น กาโล แต่ว่ามันสิคือกันทั้งสามเซิร์ฟเลยเด้ 653 กับไอ้ 669 แล้วก็ 647 อีก แล้วข้อยก็ไปคืนชีพไอ้ไอดีที่ข้อยปล่อยร้างไปก่อน ก็ก่อนหน้านี้ก็คือ 510 ก็เอาไปเล่นอยู่ ช่วงนี้มีเวลา บ่คือแต่กี้ เฮ็ดงานแต่ยามมื้อเว็น มันก็เลยบ่ค่อยมีเวลา ช่วงนี้ก็มีกลางคืนแหน่ กลางเว็นแหน่ ก็พอมีเวลาอยู่ แต่ว่ามื้ออื่นนี่ย้านบ่มีเวลาอยู่ ได้อีก 50 พุ้นตั๊วนี่ นี่แหละ ของแท้ ฝันร้าย สองตัวบ่ ปัง ปัง ฟึบ ตูม 82 ล้าน โอ้ย ไผสิไหวล่ะหัวหน้า คิดฮอดแต่ทะเลลึกว่ะ ไล่โจมตีนี่ ไอ้ทะเลลึกมันตีแฮง ตีหมู่มันตีแฮง มักแต่ทะเลลึกเด้อข้อย ทะเลลึกยังยืนหนึ่งในใจข้อยอยู่ตอนนี้ ตีหมู่ขึ้นมานี่เป็นพันล้านพู้นแหล้ว หมัดเดียว กาโลบ่แฮงส่ำอันนั้นเด้ กาโลบ่ได้แฮงส่ำไอ้นั่นข้อยเด้ ข้อยว่า ไอ้หยังเกาะ ทะเลลึก แต่ว่ากาโลมันหากดีกว่า มันตายยาก มันอึด 7 เทิร์นพู้นนะ ทะเลลึกข้อยโดนหมัดเดียวจอดตูม ทะเลลึกข้อย โปะเข้าไปเนาะ มิวสกายก็บ่มีหยัง ยืนโง่ๆ ให้เขาตีเนาะ มิวสกายก็เลยได้อันนี้มา 10 อัน ด่านที่ 10 แล้ว ปาบเข้าไป นี่ ความเร็วบวกสายต่อสู้ ก็ตอนนี้เขาก็มีแต่สายต่อสู้เนาะตอนนี้ มีแต่สายต่อสู้อย่างเดียวที่ว่าเป็นตัวแบก มา สิพามาเบิ่งฮีโร่เอ็กซ์ปีศาจ คู่ปรับตลอดกาลกับไอ้ไซตามะในร่างปีศาจ มันไล่โจมตีปีศาจใต้ดิน หมัดเดียวจอด หมัดเดียวจอดเด้ มาเบิ่ง ปั๊บเข้าไป มีทางไหนยิงบ่เข้า 500,000 นี่ ติดลบหลีก บุญหัว มา โป๊ะปะ โป๊ะปะ เข้าบ้องหู ตูมเข้าไป ตูม 21 ล้าน กองอ้วกยวก หวานเจี๊ยบ ไป มาเบิ่งปีศาจบัดนี้ ตามบัฟขึ้นมา ปั๊บ โซนิกฝังสีเงา ชูเข้าไป ได้โจมตีมา 700,000 ได้อันตีบัดนี้ ขอใส่ให้ปีศาจเด้ นี่ 4 ล้าน ป๊าเขา หมัดเขวี้ยงควาย มันเบา ไล่โจมตีน่ะ 500,000 หนึ่ง ที่ข้อยบ่มักนะ เพราะว่ามันไล่โจมตี มันบ่คือทะเลลึกเด้ คันทะเลลึกห้า หกตัวนี่ ห้อยหมัดเดียวเท่านั้นแหละจอด กองวกยวก มัก เออ เดี๋ยวถ่าทะเลลึกเข้าซัพพอร์ตดีกว่าว่ะ อีกตัวหนึ่งนี่จะเก็บเงินไว้อยู่ ถ่าเอาทะเลลึกเข้าลงซัพพอร์ต ค่อยเติมอีกตัวหนึ่ง เฮาเอาจีนอต ของเฮาสิเอาเน้น ของเฮาสิเอาตัวมาผ่านด่าน จีนอตนี่ผ่านด่านดี แล้วก็ทะเลลึกเนาะ จีนอต ทะเลลึกจั่งซี้ กาโลได้มาแล้ว แล้วก็ตัวคอ ซุปเปอร์ปีศาจก็พอดีครบ ผ่านด่านหยังก็ง่าย ผ่านด่านไอ้หอคอย หอคอยก็ง่าย หยังก็ง่าย ง่ายเบิด คันมีกาโล มีด้วงเนาะ ทะเลลึก แล้วก็จีนอต ระเบิดเทื่อเดียวนะ ตูม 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 แล้ว มาแทน มีแทนไหน การเจี๊ยบ อันนี้คือด่านที่ 8 แล้วเด้เนี่ย คิดว่ามันบ่ได้ผ่านง่ายเด้ ไอ้ฮีโร่เอ็กซ์ปีศาจนี่ คันบ่มีตัวยูอาร์นี่ แต่กี้นะ ของข้อย ส่วนสิผ่าน ไอ้อิหยังเกาะ อันนั้นก็ยังแบกบ่ได้เนาะ ซุยริว ไพ พลัง 20 ล้านก็ยังแบกบ่ผ่านน่ะไป ถือกาโลตัวเดียว กาโลพลัง 12 ล้านแบกผ่านด่านสบายใจตุ้ยคุมื้อนี้ เฮาสิกลับบ้านไปอยู่บ้านแล้ว มันก็สิมีเวลาเฮ็ด เล่นเกม เฮ็ดคงเฮ็ดคลิปแหน่ละ ตอนนี้ก็คือเมื่อย ปั๊บเข้าไป ไป ของแท้บัดนี้ ปากเข้าไป ระเบิดเพี้ย เอา ชีวิตพังทลาย แต่ว่าเฮาจะถ่าอันนั้นลงอันนั้นอยู่ ถ่าไอ้ลูกแก้ว ไอ้เกียโลลงไอ้ตู้ตัวม่วง ถ่าอีกโดนอยู่ดอก มัดเดียว 18 ล้าน ถ่าลูกแก้วเกียโลลงไอ้อันนั้น ลงตู้ตัวม่วง เฮาสิเฮ็ดเกียโล SSR บวกของเฮาเนาะ มา ก็สิประมาณนี้ของเฮา มาอัปเดตกันเป็นกิจจลักษณะ โอ้ อันดับที่ 32 17 ล้าน 9 แสนเนาะ ผ่านด่าน 53 ตัวละครแกร่ง 48 กิลด์อยู่อันดับ 2 เฮาก็ได้ที่ 2 ในบางอย่างในกิลด์เฮา อยู่ไสวะ ที่ 2 หรือที่ 1 วะ เออ เฮาได้ที่ 2 ในชิงไซกิลด์ เฮาได้อันนี้มาสองอัน 350 แล้วก็ตัวนี้อีก ชิงไซกิลด์ของเฮาก็แอมแปะนำเขาเจ้า เฮาก็แอมแปะ เพราะว่าเฮาสู้เขาบ่ไหว เฮาก็แอมแปะ อันนี้ก็ทุกเซิร์ฟมันก็จะสมควรที่สิมากดเด้ อันนี้ก็บ่กดเด้นี่ อีกสามคนนี่ เป็นตาเตะออกเด้ กดเทสนั้น คันอีกสามคนมากด มันก็สิได้อยู่ประมาณจัก 600 เพชร คิดว่าต่ำๆ 600 เพชร ผู้ใดบ่อ่อนแน่วะมื้อนี้ อ๋อ อันนี้บ่ทันได้อ่อน ยังบ่อ่อน 6 ล้าน หนึ่ง หาคนบ่อ่อนก่อน อันนี้อีกสอง แมวเป้า แมวเป้า สอง สาม ครับ อันนี้ สาม อันนี้อีก แสดงว่าอันนี้กดแล้วนี่ ไอ้หยังเกาะ แมวเป้าบ่ แมวเป้ากดแล้ว เออ ผู้ใดบ่ทันอ่อนนี่สามคน อันนี้ก็สี่ แสดงว่าห้า เอ้า อันนี้มาไหมนี่ คิดว่าบ่นี่ ยังบ่ทันได้เฮ็ด ห้าหกคนแอคทีฟมื้อนี้ แต่ว่าก็กด มันก็เหลืออยู่สามคน ก็แค่เขามากดนี่ก่อนนี่ มันก็ซอยๆ กันไปช่วงนี้ บ่ฮู้ว่ามันสิฮอดมื้อใดเนาะ อ่ะ กิจกรรมกาโร่ การั่วของเรา ก็อีก 2 มื้อเนาะ อีก 2 มื้อเฮาก็ได้ปลดเบิดแล้ว เออ อีก 2 มื้อเฮาก็ปลดเบิด บ่มีปัญหาหยัง อันนี้บัดนี้ มาเบิ่งของข้อย ทริคของข้อย สิพามาสอนทริค เฮาก็อยู่ด่าน 29 แล้วตอนนี้ ของข้อยสิกดตัวนี้หนึ่ง ปั๊บ ตัวนี้ แล้วก็อันนี้ ตัวสีแดง ตัวที่สี่ แล้วก็ไอ้นี่ สีเทา แล้วก็สีเทาเนาะ ของข้อยสิกดสี่ตัวนี้ก่อน เดี๋ยวเฮาสิมากดมื้ออื่น ต่อภาพเฮาก็ได้ 23 แล้ว ตอนนี้เฮาก็มีสองที่หลายกับเก้า หนึ่งก็มี ผู้ใดมีก็ ผู้ใดจั่งใดก็ทักมาขอได้ อันแรกมาเปลี่ยนกัน ตอนนี้ก็คือขาดสี่ ขาดสี่กับสามนิดหน่อย สี่กับสามเนาะ อันนี้ก็บ่ผ่าน ด่านฝันร้าย ฝันร้ายอีหลี เดี๋ยวถ่าเกียร์โลมาก่อน ด่านฝันร้ายของข้อย ฝันร้ายอีหลี ก็สิให้มันผ่านเลยก็ได้อยู่ แต่ว่าข้อยอยากให้มันผ่านสามด่านเนาะ แฟลชประกายแสง นะ มาเบิ่งด่านฝันร้ายของเฮา เวล 95 ฝันร้ายอีหลี มาเจอหยัง เจอแฟลช เจออะตอมิก เจอแฟลชตัวเดียวนึงก็อยากยื้อแล้ว อยากหากออกแล้ว ป๊าบเข้าไป ซื้อสะท้อนตาย แนวมันโง่หลาย ข้อดีของการเอากาโลมายืนหน้านี่ก็คือเอามารับตีนล้วนๆ ป๊าบ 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 รับ หอก มือเท้าเข่าศอกไปฝั่งตรงข้ามเนาะ โชว์เข้าไป มา ล่วง นี่ โอ้ 41 ล้าน มันได้จั่งซี้นะเฮ้ย ขวานสไนเปอร์ ปัง สะท้อนตาย ปัง โชว์เข้าไป รายการควบคุม ปั๊บเข้าไป โชว์เข้าไป เพี้ย ระเบิด เพี้ย ระเบิด ตูม มา เมทัลไนท์ยิงหน้าเข้าไป ประมาณนี้ มื้อนี้มาอัปเดตซื่อๆ ชึบ ตายเกิดขึ้นมา โอ้โหย มา มันก็จะสิเปลี่ยนชื่อได้แล้วนี่ ฟันสะท้านปฐพีนี่ หมัดเขวี้ยงขว้างอย่างนั้น ชึก ชึก ระเบิด เพี้ย ตูม ใช้พาสซีฟ มา กาโลตบบ้องหูเข้าไปละ ปัง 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 ฮึบ เฮ้ย เฮ้ย ตูม 22 ล้าน กองอ้วกยวก มีกาโลนี่บ่ต้องห่วงเลย มา โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 653 กันของเฮา เฮาก็สิ กะเล่นไปเรื่อยๆ เอา ก็บ่ได้คาดหวังหยังหลายดอกเฮา ดาร์กชายดีไหม ดาร์กชายบ่ ดี ดาร์กชายก็ดี 20 ล้านแล้วของเขานะ เขาไปเฮ็ดอิหยังไว้ 20 ล้าน ว่า บุ้ย กาโลเขาเจ้า กาโล 7 ล้านเนาะ อ๋อ อันนี้แผ่นไปนี่ ของเฮาแผ่นบ่ทันได้ไปปนฮอดพุ้นอยู่เนาะ มันก็ไปฮอดแล้ว เฮาบ่มีเนาะ เฮาบ่มีการ์ดอัพดาว เฮาบ่มีเว้ย เดี๋ยว สุ่มการ์ดอัพดาว เรทอัพ มีอยู่ 200 ใบ ของเฮาสิได้หยังแหน่วะ 200 ใบ 200 ใบ เฮาสิได้อันนี้ 250 เฮาสิได้อันนี้ โอ้ย อีก 5 มื้อ คันได้นี่ก็สิไคอยู่เดะเนาะ เพชรสีสันนี่ 250 ว่ะ เฮ้ย เฮาบ่ได้มีเงินขนาดนั้น เอาไว้ก่อน แต่ว่าเฮาก็สิอยากเฮ็ดกะ เฮ็ดดวงเฮาขึ้น 5 ดาวก่อนว่ะ เพราะว่าเดี๋ยว เฮาเบิ่งกาโลเฮาก่อน กาโลพอขึ้น 4 ดาวได้แล้ว มื้ออื่นฟาร์มดวงดีกว่า ดวงอีก 20 มื้อ แล้วก็ฟาร์มกาโล แล้วก็เฮ็ดตัวอื่น เพราะว่าเฮาก็สิเอาตัวต่อไปก็คือ เกียโร UR เนาะ เกียโร UR ที่เฮาสิเอา แต่ว่าบ่ทันได้เลือกหยังอยู่ อันนี้ว่าติ เดี๋ยวจากอันนี้ เดี๋ยว เฮ้ย บ่แม่นอันนี้ ขั้นที่ 3 มีกาโล มีจักรพรรดิเด็ก อะตอมิก ใจหั้นก็สิเอาลูกแก้วนี่ก็สิเอาดาร์กไซด์ แต่ว่าสิเฮ็ดอันนี้ ปลดอันนี้ก่อน สิเฮ็ดปลดไอ้กาโลก่อนจากลูกแก้วตัวนี้ จากลูกแก้วตัวนี้ จากลูกแก้วตัวนี้ สิเอากาโลมาปลดพลัง แล้วก็อีกตัวหนึ่งก็สิเอามาเป็นไอ้พี่ดำ แต่ว่าพี่ดำข้อยจิ้มปิดฮีโร่ข้อยคือสิหลายแท้ เบิ่งทีมข้อย ก็สิเอาพี่ดำมาแทนเนาะ อนาคตก็สิเป็น เสร็จแล้วเกียโรข้อยมีบ่วะ นี่ เกียโรมาแทนนี่ปั๊บ แล้วก็พี่ดำ พี่ดำอยู่ไสวะ โอ้ย พี่ดำมาแทนนี่ปึ๊บเนาะ สิเป็นประมาณนี้ไปก่อน แล้วก็โซนิกมาบัฟสปีด เฮ้ย คิดยากอนาคตข้อย โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 653 ของเรา ไปแล้วรอบนี้ ค่อยว่ากันใหม่ ถ้าเกียโรมาก่อน ไปแล้วครับ